ដើម្បីទទួលបានព័ត៌មានថ្មីៗប្រចាំថ្ងៃសូមចុច Subscribe ហើយចុចលើសញ្ញារូបកណ្ដឹងសូមអរគុណប្រធានីវ៉ាស៊ីនតោននាងខ្ញុំម៉ៃសុធានីសូមជម្រាបសួរលោកនាងកញ្ញាអ្នកស្ដាប់ទាំងអស់ជាទីមេត្រីបាទខ្ញុំបាទទីនសាការីយ៉ាក៏សូមជម្រាបសួរលោកនាងអ្នកស្ដាប់ទាំងអស់ជាទីគោរពរាប់អានយើងខ្ញុំសូមជូនកម្មវិធីផ្សាយសម្រាប់យប់ថ្ងៃសៅរ៍13ខែមករាឆ្នាំរកានុបស័កពុទ្ធសករាជ2561ហើយដល់ត្រូវនៅថ្ងៃទី16ខែធ្នូគ្រិស្តសករាជ2017បាទជាដំបូងនេះសូមអញ្ជើញលោកនាងស្ដាប់ព័ត៌មានដូចតទៅប្រសិទ្ធភាពនិងប្រសិទ្ធភាពកម្ពុជាបដិសេធមិនទទួលយកស្ដីសម្រេចរបស់សភាអឺរ៉ុបតាមមិនដឹងចោតស្ដាយចំពោះតឡាការកម្ពុជាដែលបដិសេធមិនសាររឿងសំណុំរឿងរំលាយបកប្រឆាំងឡើងវិញសង្គមស៊ីវិលថាបរិខ្លះបាត់ចិត្តលែងខ្វាយខ្វល់ទៅប្រិទ្ធបញ្ជីឈ្មោះរបស់ឆ្នោតថាជាកម្មកកាត់ដេស្នើឲ្យអាជ្ញាធរចាត់វិធានការចំពោះការដំឡើងថ្លៃផ្ទះជួលនៅដើមឆ្នាំ2018រួមនឹងព័ត៌មានសំខាន់សំខាន់មួយចំនួនទៀតបាទជាបន្តទៅនេះខ្ញុំបាទទីនសាការីយ៉ាសូមជូនព័ត៌មានពលស្ដារប្រសិទ្ធភាពនិងប្រសិទ្ធភាពកម្ពុជាបដិសេធមិនទទួលយកសេចក្តីសម្រេចរបស់សភាអឺរ៉ុបដែលបានអនុម័តដោយឯកច្ឆន្ទដាក់ទណ្ឌកម្មដល់រដ្ឋាភិបាលកម្ពុជាដែលកំពុងបំផ្លាញលទ្ធិប្រជាធិបតេយ្យនិងកំទេចគណបកប្រឆាំងដ៏មានប្រជាប្រិយភាពនៅកម្ពុជាទេសភាអឺរ៉ុបកាលពីថ្ងៃទី14ធ្នូសម្រេចផ្អាកចំនួនទាំងអស់ក្នុងក្របខ័ណ្ឌនៃកិច្ចសន្យាសហប្រតិបត្តិការរវាងសហភាពអឺរ៉ុបនិងកម្ពុជាដោយបတ်ការអនុគ្រោះពន្ធក្នុងការនាំទំនិញពីកម្ពុជាចូលមកលក់នៅក្នុងប្រទេសទាំង27នៃសហភាពអឺរ៉ុបសេចក្តីសម្រេចចិត្តក៏ផ្អាកការផ្តល់ទិដ្ឋការចេញចូលសហភាពអឺរ៉ុបចំពោះអ្នកដឹកនាំផ្ដាច់ការនៃប្រទេសកម្ពុជាព្រមទាំងក្រុមគ្រួសារនិងគូកនហើយវិធានការនេះអាចឈានទៅដល់ការរឹបអូសទ្រព្យសម្បត្តិរបស់ជនទាំងនោះដែលបានយកលុយកាក់មកពីអំពើពុករលួយរបស់ខ្លួនមកលាក់ទុកនៅទ្វីបអឺរ៉ុបឆ្លើយតបទៅនឹងវិធានការរបស់សភាអឺរ៉ុបរដ្ឋសភាឯកបកនៃគណបកប្រជាជនកម្ពុជានៅថ្ងៃសៅរ៍ទី16ធ្នូនេះបានចេញសេចក្តីថ្លែងការណ៍មួយថាការផ្អាកជំនួយសម្រាប់កិច្ចការរបស់ឆ្នោតនិងវិធានការដាក់ទណ្ឌកម្មមិនមែនជាជំរើសត្រឹមត្រូវដើម្បីពង្រឹងគុណភាពលទ្ធិប្រជាធិបតេយ្យនៅកម្ពុជានោះទេរដ្ឋសភាកម្ពុជាបន្តថាប្រសិនបើសភាអឺរ៉ុបដកការអនុគ្រោះពន្ធលើដំណែងកម្ពុជានាំចូលអឺរ៉ុបមែនគឺមានន័យថាអឺរ៉ុបមិនបានគិតគូរពីសិទ្ធិនៃការរស់នៅនិងសុខភាពភាពរបស់កម្មករកម្មការនីរាប់សែននាក់ដែលអាចនឹងទទួលរងផលប៉ះពាល់ចំណែកប្រសិទ្ធភាពកម្ពុជាវិញចោទសេចក្តីសម្រេចរបស់សភាអឺរ៉ុបថាជាការជ្រៀតជ្រែកទៅការផ្ទៃក្នុងរបស់កម្ពុជាសេចក្តីថ្លែងការណ៍របស់សភានិងប្រសិទ្ធភាពកម្ពុជាមិនព្រមទទួលស្គាល់ថារដ្ឋាភិបាលកម្ពុជាដឹកនាំដោយលោកហ៊ុនសែនដែលបានកាន់អំណាចជាង30ឆ្នាំនោះកំពុងតែបំផ្លាញលទ្ធិប្រជាធិបតេយ្យនៅកម្ពុជានោះទេសភានិងប្រសិទ្ធភាពកម្ពុជាក៏មិនបានបញ្ញាស្ដារស្ថានភាពនយោបាយនៅកម្ពុជាឲ្យទៅធម្មតាវិញដែរចំណែកឯលោកហ៊ុនសែននៅថ្ងៃសៅរ៍នេះហាក់ធ្វើប្រងើយចំពោះសំណើឲ្យស្ដារលទ្ធិប្រជាធិបតេយ្យនៅកម្ពុជាដែលអឺរ៉ុបនិងអាមេរិកចង់បានលោកហ៊ុនសែនបែរជាទៅដឹកនាំការប្រកួតកីឡាវ៉េកុនហ្គោលទៅវិញបាទលោកនាងជាទីមេត្រីតើតើនឹងបពប្រឆាំងនេះដែរដែលមិនដឹងសម្ដែងការសោកស្ដាយចំពោះតឡាការកំពូលដែលបដិសេធមិនព្រមសើរឿងសំណុំរឿងរំលាយគណៈបកសង្គ្រោះជាតិឡើងវិញសង្គមស៊ីវិលហៅការបដិសេធនេះគឺជាការលើកទឹកចិត្តឲ្យរដ្ឋាភិបាលគណៈបកកាន់អំណាចចាកឆ្ងាយពីលទ្ធិប្រជាធិបតេយ្យបាទលោកវ៉ែនសុមេតរាយការណ៍ព័ត៌មាននេះសមាជិកប្រសិទ្ធិនៃគណៈបកភ្លើងទៀនអតីតគណៈបកសំរងស៊ីលោកសៅចន្ទដេតហៅការទម្លាក់ចោលមិនសើរឿងបណ្ដឹងសុំរក្សាការពីគណៈបកសង្គ្រោះជាតិនឹងសូមរក្សារាល់តំណែងទាំងអស់កុំឲ្យស្ថាប័នរដ្ឋយកទៅបែងចែកគ្នាថាជារឿងអយុត្តិធម៌លោកសៅចន្ទដេតយល់ឃើញថាបុគ្គលនៅក្នុងគណៈបកប្រឆាំងមិនបានក្បត់ជាតិដោយការចោទរបស់តុលាការនោះទេរាប់ទាំងសមាជិកក្រុមប្រឹក្សាលោកហៅការយកអាសនៈពីក្រុមប្រឹក្សាជាប់ឆ្នោតថាជារឿងអយុត្តិធម៌សម្រាប់ម្ចាស់ឆ្នោតជារឿងអយុត្តិធម៌អ្វីដែលតុលាការកំពូលរំចានបណ្ដឹងទាស់របស់ពួកយើងពីព្រោះពួកយើងដែលដាក់បណ្ដឹងហ្នឹងយើងជាលក្ខណៈបុគ្គលផងហើយលក្ខណៈជាខោថាអតីតមិត្តរួមការងារជាមួយគ្នាផងជាលក្ខណៈបុគ្គលដូចជាយើងខ្ញុំយើងមិនមានធ្វើអ្វីដែលខុសទៅពាក់ព័ន្ធទៅនឹងត្រូវការរបស់ជាតិរបស់ឯងផងហ្នឹងទីទីសកម្មភាពរបស់ពួកយើងទាំងអស់ទាំងក្រុមប្រឹក្សាឃុំផ្នែកបញ្ញាបតីទៀតកន្លងមកយើងធ្វើសិទ្ធិបើកចំហទាំងអស់អត់មានអ្វីណាដែលពាក់ព័ន្ធនឹងគំនិតរបស់ជាតិចឹងហើយគេរំចាំនេះគឺជាអំពើមួយយុទ្ធសាស្ត្រផងដែរ
ศิกระได้ประกาศรบตลาการในทนายศอกตีดับปรางคายธนูบ้านบัญชีหัดพอลธามูลหัดใจกรมมันจุ่มนมจุ่มเรียเรื่องสดายนี้หลังวิ่งโดยซาซาในกาการปิดทนายตีดับประมวยคายวิจิกามันเติร์กบ้านอาณาญาติอเมริกาบัลกาจุ่มนมจุ่มเรียซาเจตทำไมตีคือจีซาในกาบัดเพลย์ต่อว่าซาในกาการปิดทนายตีดับประมวยคายวิจิกานุบ้านสำรักรวมเลขคณะปะสังกรุจิต หนึ่งปะกรมธนาดักงอมคณะปะสังกูเชียดจำนวนมร้อยดับรำใบรูปมันเอาไอ้ปืนนโยบายปรามฉน้ำศิกระได้สำราญรบตลาการกัมพูนี้ก็เตรรองการกอลตูปีกรุปมาจัดฐานเนี่ยประเจียธปไตยอย่างทมนทงอท่าจีการสำราญจัดดอกรุปธนาเตียงกัมพูเชียจะชงายปีละทิประเจียธปไตยหนึ่งเลือดเตอร์รบล็อกกุมนิสเปียบันดังในตลาการกัมพูปะได้แซดซาเร่เตอร์บ้านเนี่ยดำนางเรียกจวบชนะลูกอูจันรอดทรอบอาหางถ่า เมียนกูลบ่มน้องจองแระซาอาสนะกรมประชาดิตนี้ขายกรองสลบคันหนึ่งคมสังกัดระบบปะประช่างดาวกระนาปะกานำนัดยกตัวใบใจคณีสลายแต่จัดสมแระซาสุดเพื่อนโยบายสำหรับกบาลมาเส้นธนาดักงอมกระนาปะประช่างแตงมรอยดับรำใบเนี้ยได้ตลาการกัมพูลหามขอดสุดเพื่อนโยบายปรามฉน้ำหนึ่งสมเอาตลาการกัมพูลจุ่มนมจุ่มแระซาจิตทำไมลางเว้งจุ่มเวงการรมเลกระนาปะสังกูจิตแนะนำนางเรียกจวบชนาลูกอูจันรอด ทรวประกาศทางมันตัวสกอลสิกได้สำหรับจระบตลาการกัมพูลขนองการรมเลกขณะปะประชังลูกตีโดยลูกทาการในนี้ที่เรื่องนโยบายสัดสัดลูกบรรทออทาบรรทุจิตดังทาตลาการมันไอเกรียดปอนตายเนื้อตายเตรียมตีเอาตลาการกัมพูลปิจารณาลางเวงจุ่มเวงการสำหรับจัดรมเลกขณะปะประชังได้ไอเพื่อออยเมนการออนตรายดอประเทศเกียดกลายเปลี่ยนตลาการปะได้สายเปลี่ยนบันดังนี้ สมาชิกดังบันดังคือโลกซาวจันเดตทาตลาการกัมพูลเชียสทาบันกรุบกรองโดยมันตรีจวนขบวนคณะปะกันอำนาจหนึ่งมันเฮียนต่อว่าจีมวยเนี่ยนโยบายการอำนาจนุตีแนวเพียนโยบายไอเกรย์ลูกบันดลางมงไฮท้าเปียบันดังระบอบกรมสมาชิกคณะปะสังกูเชียสเจียบันดังได้เพื่อเอาคาดสำรับคณะปะประชังประเทศสหพันธ์ในสัตว์ปัญญวันกัมพูเชียลูกเลงเซิงฮงได้ทรวประกาศประชังได้คาดการสำรับลัทธิประชาธิปไตยในกัมพูเชีย ให้การมันซาเรลางเวงสำนอมเรื่องรุมเลขณะปะประช่างทาจีเกตนารบตลาการกัมพูลน้องกากรมตรรถาพิบาลมันสอบฉบับสำหรับประเทศสหพันธ์ในสัตว์ปัญญวันกัมพูเชียโยธารถาพิบาลดักนอมโดยคณะปะการอำนาจเลยเมียนเพียบสอบฉบับจับตั้งปิดไงได้รถาพิบาลประกาศสำหรับลัทธิประชาธิปไตยตามระยะการกำติดปะประช่าง ตลาดการกัมพูชาเริ่มเหมือนโกลมาซาเริ่มเหมือนนั่งสมบัติหน้าตาของตู้สมพงษ์แต่เพื่อตามรีวิวตามอุปบาลบอลลงยูโรเตอร์เฮนเซนแต่ชีดิมสำหรับหลักที่ประเทศไทยในการบุกเชียร์โดยไอเตอร์ชุบมาในปุ่มบอลบางเหมือนการล้างดับใบรุ่มยี่กันนะครับสมบูรณ์เชียร์หนึ่งรุ่มยี่ชั้นแก่มาบุกเชียร์โปรตุเกสแต่นี่คือตลาดการกัมพูคือกองโตเตอร์เหมือนการตั้งนอนหรือบอล ลูกเลงเซิงฮงอมปิวเนียลออยประจีบรอดปะได้แซดมันตัวสกอร์รถทาบิบาสอบไงท่าเจรถทาบิบาสอบฉบับลูกสนาออยเปอร์รถทำไมปราศรถสอบฉบับตามรถทอมนึงโดยเพื่อเปะหิกาหรือสำแดงมาเตะตามฉบับดังใบเตรียมตีเอาตลาการกัมพูสดาลัทธิประจีธปไตยลางวิ่งสมาชิกประสเพียปะประชังลูกสาวจันเดชอาอังถาบาตุตลาการกัมพูปะได้แซด ในขณะปะประชังหนึ่งโรควิธีเซิงเจ็ดดัมเบิลสตาร์สทานการนโยบายลางวิ่งขยมบาดแวนสมิธอาซีเซรีปีรอทนีวอชิงตันบ้านโลนิกิตีมิตรีจะต้องนั่งการรุมเลี้ยปะประชังได้เคยทาปอร์ตขมายในครุฑติบานเพื่อปาตกรรมประชังในการรุมเลี้ยในหายเตรียมเตียเอารัฐบาลในประเทศเรียนคล้วนนักกลุ่มเนียบเตอร์รัฐบาลกัมพูชีดัมเบิลเอาเมียนวัตถุเมียนปะประชังลางวิ่งหายนั่งเมียนวัตถุเมียน เราคำตะขาจังปีปนิเกียมาตั้งนำปัตตกรุจิตลางบัญอะไรนั่นยังจอบตามสเก็ตคือโลกหอยกลมฮอนมาชีวิตช่วยโลกหอยกลมฮอนปีปฏิการนาดาดันเลยทางนั่งมีปัตตกรรมแล้วหนูบ้าชีวิตช่วยโลกบ้าบ้าชีวิตช่วยโลกบ้าบ้าเอาคนโลกหอยกลมฮอนเลยทางปรับขมายในการนาดานั่งก่อกรุงเทพปัตตกรรมในทางใดตาการปัตตกรรมในเตรียมเตียไว้เจียจำในสำคัญบ้าโลกบ้าสมจริง บาดยืงหนึ่งทัวมหาปาตกรรมนั่งคือในบูนมาอุติมาดับมุ้ยในระเบียบเปรักในประเทศแคนาดาในติกรองโตรอนโตยืงเตียงเตียเอาอิมเมียนกากรุบสิทธิ์มนุษย์ในประเทศขมายเยิ้งตีปีคือจวบเฉียนบุญได้ก็ยืงส้มอิมเมียนกาบอเลง
lục cầm sạc khá đòi mình nên lẽ khăn thì cả về tầng ó nâng bóng ôn mà nhiều bái nơi ở bờ tây mai đại kỳ chắp cho tới đại cốc đòi miền ca kia sầm cọt trao thành nhiều bái thua nhiều bái tập trong tầm đua loa thập địa bạc mai nâng và vì vị trí ca mui mình thiệp cua xong sọp cho bạc tờ tì bạc bạc លោកកំហ៊ុនតើការធ្វើបាតកម្មនេះមានតែប្រជាប្រដ្ឋនៅក្រុងតរន្តូនទេឬក៏មានបពាប្រទេសផ្សេងៗហើយអ្នកដែលបាតកម្មឬក៏ក្រុមបាតកតទាំងអស់ហ្នឹងជាសកម្មជនគណៈបកសង្គ្រោះជាតិឬក៏ជាប្រដ្ឋធម្មតាបាទភាគច្រើនគឺអ្នកចូលមកធ្វើបាតកម្មហ្នឹងគឺជាប្រជាពលរដ្ឋភាគច្រើនជាប្រជាពលរដ្ឋប្រហែលជាមានខាង គណៈបកដែលគ្រប់គ្រងគណៈបកហ្នឹងគឺអ្នកគ្រប់គ្រងគណៈបកសង្គ្រោះជាតិមានខ្លះយើងមិនដឹងប្រមាណតែយើងមិនអាចនឹងនិយាយបានពីព្រោះយើងមិនដឹងថាមានប្រមាណអ្នកជួរគណៈបកឬក៏ភាគច្រើនហ្នឹងគឺ90%គឺជាប្រជាពលរដ្ឋទាំងអស់បាទបាទ เคยท่าเจ้าหน้าปัตกรรมหรือว่าขมายในกลายสลบในคือเมียนในกรุ๊ปติดตีพิเศษคือปรดอรุณในขนมปเตโลกเสรีในกาพิทายดอกโนนี่ในอเมริกนี่ก็เมียนปรดสิจารันได้ดาวปัตกรรมในจอมไทยทีวีสถิตในดอกโนในมกเซตาวิเมียนในมกไวท์เฮาส์เฮาคางในกาณาดาวิ้งยังเมื่อเคยท่าเอาไว้ที่จุดนัดสำคัญดาวนอมออยปรด ในกลายประเทศโดยเฉพาะลูกตัวไอ้เหมือนแมนเชสเหมือนจำนวนที่เหมือนแมนเชสกรรมจนตาไปช่างพ้องหอยเมียนกาชื่อชาลอมปีในโยบายในการบัญชีนับเป็นเลยบ่บ่ายังเมื่อเคยเชื่อตามดานในตามกระทรวงการเมืองเซ็งเซ็งที่ไปช่วยอาซีไปช่วยอาซีสไรนั่งไปช่วยเซ็งเซ็งเตี้ยนโยเอนั่งตาม Facebook คือเพื่อชาวนั้นคือจะไปเชื่อประวัติแต่ก่อนเมียนกาชื่อชาลอมปีในโยบายในการบัญชีนับเป็นเลยบ่บ่ายังเมื่อเคยเชื่อตามดานในตามกระทรวงการเมืองเซ็งเซ็งที่ไปช่วยอาซีไปช่วยอาซีสไรนั่งไปช่วยเซ็งเซ็งเตี้ยนโยเอนั่งตาม เก็บสังกัดได้ทัวร์สัตว์ไงในประเทศขมายังนั้นจังบอกโอนยังน้อมเคลียร์นั้นทัวร์ปาตกรรมดำใบเตี้ยมเตี้ยเอาไปประเทศโดยที่ยังไม่กันดานนี่คือยังทัวร์เฉียดมวยสำหรับเตยกระทรวงการกลบบัวแฟร์สำหรับช่วยเธอยังนำมิ้งเอาไปซาวเดอร์ลังเวงในเลือกเก็บโปร่งเปลี่ยนในที่กรองปารีสการไปชั่งคำสับมวยไงแบบให้ใบตัวลานั้นดำใบยกบอกเอาไอ รัฐบาลได้รวมรวมอำนาจครัวไอ้ยกมาปลาละปลาลังเวงบาดไปโปร่งเปลี่ยนในกรองปารีสคือจีโมลคานครึ่งมวยสำคัญดาวเป็นจับสังเกตสิบเอ็ดนาฬิกาเมื่อเชียร์กระตังไปชั่งการสมวยม้าหายประเทศเชียร์ฮัตเล็กเคยมวยจำนวนก่อกำปองตายสนาเอาสหประเทศนั้นซาเรลังเวงอย่างปีไปโปร่งเปลี่ยนในกรองปารีสไอ้รัฐบาลกัมพูชาอันวอดได้ตัวอย่างวิ่ง ยังเมื่อเคยท่าจมพุกการอนุวัติไปโปร่งเปลี่ยนสันติเพียบที่กรองปารีสนี่ทางรัฐบาลกัมพูชาบันอาอังทางรัฐบาลบันอาอนุวัติตามไปโปร่งเปลี่ยนในหอยหายพิเศษเนี่ยนอนเปียกขณะปะชิจงกัมพูชาหรือสองไอซานนั้นตายแต่คลายมาดองหอยมาดองเก็บกาปีรัฐบาลเนี่ยเปิดไปจวนทางกับปงตายอนุวัติเลยตามไปโปร่งเปลี่ยนนี่จมพุกโลกเมื่อเคยท่าตายกาดาลรัฐบาลเหมือนตายตามกันลง ในการโปร่งเปลี่ยนในเอาไว้เชียร์จำนวนข้อชี้กองดอสำคัญหรือเปล่าบาดเชื่อเมื่อเติมสำหรับบานตีใส่การสูบบอร์เมียนโลกสับไอซานนั้นกอดบานมีแนวโน้มเปลี่ยนบานมีเดียนั้นคือทางกอดทวนเพื่อจะร้อนคือตุ้ยในเลือดสถิตสัญญาตีกรองปารีสได้รวบทับปีบาร์ครูนไอ้บานตัดตัวสปรอมทัวร์ตามลัทธิปเจียตะปไตก็ปนไตลัทธิเจียปเจียตะปไตในประเทศเก็บ ชี้ไปใส่คือมารอยประเทศเชียงในขนมปิดคุปโลกคือยื่นเหมือนได้เคยประเทศเกออันวัดตุยสันละโดยในประเทศขมาได้ขณะปะมวยการอำนาจก็รมลบซึกมนุษย์นุ่งไปคู่ไฮเทคเหมือนยางเตี้ยยังเมื่อเคยเติมเลี้ยขณะปะสังครูเชียแต่ขณะปะดอทมวยแต่กอดโชว์มีนมนุษย์รอบเลี้ยเนี่ยแต่บอชนาวบัดเทอร์ไอขณะปะนี้มีน สำเร็จดำไปฟื้นที่กาประกวดดำไปประลองไปเจงเนี้ยดำไปจะทาปนาปฏิเจียต่างอ้อหายเมียนกาเจ้าบังกันตุ่มเลี้ยกันนะปะมวยได้จังยังเมื่อเติมเพียบนี้มันกู้อ้อยซ้อมซ้อมให้มันยังมันอายแต่ตัวยาวกาดอันนั้นกลายนั่งหายตีปีเทียบยังเคยกาบังกราบมันอ้อยมันดู
ตัวปาตกรรมคือท่านยังยังมือตัววิ่งยุบตัวสลับปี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 ป
ในประเทศมวยจำนวนที่นั่งค้างรัฐบาลกัมพูชาเหมือนควายควอลเต้ลงในยุโรปไปเลือกล้างท่าไอ้ด่าไอ้ด่าไปลงเหมือนควอลเต้ตายจมพัวกาอังหรือบ่ในดังกัมพูชาเป็นลงยุโรปเคยยังไงบ้างบาดยังเกิดเคยท่าลูกในยุโรปมันใช้ลูกฮุนเซนกวาดมีน จังหวัดเตะมวยโดยจิตเฟื่องเหมือนดังเหมือนลือในจมพัวแต่รู้กอดก็ปันตายยืงเชียร์ปีเชียร์ปวดยืงมือเคยกากรมเนียบหรือบ่อันตรายจีดได้สับไงกับปวงตายดักกรมเนียบไปเลยปฏิคมายเศรษฐกิจคมายยืงมีการปรุยปรอมชราวนะตีมวยยืงมือเคยท่าเศรษฐกิจสับไงได้มีกัดเดย์นั่งคมพลทมทมนะได้กีติงโยกหนึ่งปีศอกคมายโยกมาเอารอบโยกมาเกิดสหรัฐอเมริก จังเนี่ยได้ปะปวนเราเลือกเศรษฐกิจนั่นคือปีเชียร์บริวารได้กดประกอบอาชีพกรรมขนมมาทำมาค้ามาค้าก็บานแต่มาร้อยมาร้อยสามสัปดาห์หรือมาร้อยห้าสัปดาห์นั่นจังเศรษฐกิจนั่นวิอาปะปวนจราหน้าตัวดอลบองโอนได้กดประกอบอาชีพกรรมนั่นบานลุยสำหรับเกี่ยวตือตัวดอลเนื้อมาหกมาห้าครัวซานนั่นวิอาเป็นปาตะกิจต่อปีเชียร์บริวารใครครอจมพัว จัวรัฐบาลในเรื่องของแสนคือถ้ากรมเงินกรมพลโกลชัยกรมพลโรคซีทมทมมาในปฏิกิริยาจังก็อัดควอลอะไรต่างๆก็ปันตายปีนั้นปีกับหลงคล้ายก็คือจังตะการก็ปันตายกระทำลองเทิมก็ทำมันไอ้ก็จังตะการตีรัฐบาลเราจะรอกต่ำน้อยดอกสไลน์นาโมยดังใบเงี่ยมอกเตะตรงนึงปฏิโดยชาติกรมรบนึงอเมริกนั้นเอาตำนาการนั้นคือถ้า ปีเชียร์ถ้าปัตย์ยังเติร์ดแต่กรุ๊ปจะบาดนั่งล้างเว้นบานกีตำแหน่งกิจการได้กีเกียรติสังกัดนั่งจะเว้นบ้านบันเลยแต่ในเย็นจังยื่นค่าต่างออกเนียบคณะปะการอำนาจก็ค่าคณะปะสังกูเชียร์ก็ค่าปีเชียร์ปรวดแต่ได้ค่าชั้นแค่นั่งยิงยงพิมพ์การปุริบรอมครั้งนะบานยื่นบานเนี้ยเพื่อเชื่อมหาปัตการมวยดังไปส้มเตรียมเตี๋ยเธออย่างนั้นไหมเอาเมียนการต่ำน้อยดอกไซร์ล้างเสื้อสายเรือล้างเว้นนี่เชื่อมเหมือนแมนเฟลล์ออเต้ ได้รัฐบาลยกทวีการนั่งดาวไปยกสมเหล้าระเบียบนั่งให้ในเย่จังก็ทำเหมือนออสเนี่ยปฏิเชียได้บ้างบ้านแล้วกรมฮอนเคยทาจัลนาปาตกรรมในทางกลายปฏิเนี่ยพอพอล้างปลอดขมายในปฏิเนี่ยจำนวนกับปัตย์ใบยังเงี่ยเตยขนมปฏิกรรมปฏิเชียไว้ปลอดขมายหักในสิ่งสังหารหลายแต่โลกยกเคยจำได้ยังพบปัญหานะบ้านนี่เข้มโดยเจีย This is Radio Free Asia. The following program is in Burmese. ตอนนี้ฉันมีงานยังไม่เข้ามาอะไรที่เรื่องแต่อาชาในยังไม่ไว้ซีซันนี้ก็อเมริกันเป็นเราสู้วอชิงตันดีซีมีโรงงานในทุนนี้แล้วบ้างจันทร์ว่าจะจะออกมาไหมจะมาเป็นที่วิวาชันจริงๆเนี่ยไว้ซีซันนี้ก็ยังคนในงานในเชนไอทีทุนนี้ต่อมาวาชันตอนนี้ฉันมาเนี่ยจันทร์ว่าอะไรที่แต่นั่นท่านายยงจะดีซีเลยวอชิงตันดีซีมีโรตัวไว้มายาดิวดูเรื่อยสู้วันนี้เลยจันทร์ว่าพอดีอุปการะคารายนุสงงนี่เลยมาลายาในเนี่ยด้วย กูจูเดนตัวมีดาซีเดนคือที่นี่ทุนเป็นมาเฉพาะเลยเข้าไปเช่นที่นี่ยาซีเดนมาโรตัดชิ้นเสื้อวินซ่าเมื่อเป็นซีซันนี้ก็ผู้วิชาการกำหนดที่จะพูดซีซันทาวาเลยคุปตมาอุจงเคลื่อนเส้นดูมาเตวีตาบีตอนนี้ช่วยพัจจาร์เลนส์องค์จัมโบ้ซีซันก็น่าเสียมาว่าเช่นโอเคเบียยินดีซีเยสุราพาวเซนบลีมาโมฮูดาเบเรเดียกูเดียวพิมซูดิอารีปัวมิอาบุตรีดิอายาจาวาเลยเบียอธิษฐานกุศลนั่นเองจาวาบี Oh, Louis, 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 go sit to me. Look at you got Sanjay, don't
lu su yin yao cha yao cha ta ta mei ma ta ta tiao ne tiao twin jin kwe cha sai chin kwe cha be lu ha ji ma ma ti ba bu oh ma ti ra ji pyo ma ni da kaung ma de ti da cha ra ji be pyo do me a chang ma glu ho lady ji ne myat mu le le so la a da le ne twi da ga de bwe cha ba bu lady ji ne myat mu le le ho ne twi bya yo twi da twi da twi bi ba ri pyo cha ma le ti bu ho lu pyo da la di lu pyo da la twi de du ga twi တချို့များကြဒိဗဆက်ခုဒိဗသောတာရသလားအောင်မရတယ်ဘယ်လိုပြောကြတယ်မေဝါပြောကြတယ်ဆိုပြီးတရင်ဟွင့်တရင်ဥယင်ပြီးတော့ဆိုတဲ့ဟာတွေပေါ့တလောက်ရှုရှုပဲဝဲဒိုးဒိုးတိတ်တိတ်တွေ့တဲ့ဟာကြီးကိုဘယ်လိုလုပ်ဘသူကသိမလို့အဲမသိတော့တမောက်ခင်သာပြင်သာမရှိဘူးဆိုတဲ့စွဲချက်ကြီးကလာသေးဟိုစကားတတိယတတော်မပြေးခင်ဗမာမမြင်စေနဲ့ဆိုတာဟုတ်ဘူးဟုတ်ဘူးအဲ့ဒါလည်းဟုတ်ဘူးတော့တကယ်စပြောတာကမပြေးခင်ဘာမှမမြင်စေနဲ့တဲ့တော့လန်းစုံပညာရှိကြီးတပါးကပြင်ပေးတာရှုပ်ဝဲအပ်တဲ့အရာဆိုတာအချိန်မတိုင်ခင်ရှုပ်ဝဲထားမှတဲ့ဟိုမဟောဒရာဝတ္ထုကြီးတော်တော်ဖတ်ဘူးမှာပေါ့တော့မဟောဒရာကရှုပ်ဝဲတန်တာရှုပ်ဝဲဖို့ပြောရံတဲ့အမတ်တွေကဘာမှမရှုပ်မဝဲရဘူးပြောနောက်ဆုံးတော့မရှုပ်မဝဲလို့အမတ်တွေအချက်တွေအကျိုးနဲ့ဖြစ်ရတဲ့ဇလန်းအလက်အပြောင်းမှာတိုင်းရည်ပြည်ကဘလောက်တိမ်မွေ့နူးညံ့နေတဲ့ကြားမှာပြောတာဆိုတာလှုပ်တာရှားတာစင်ကြယ်မှစကားလေးတခွဟတာနဲ့အဲ့ဒီစကားကိုအကြောင်းပြုပြီးတယောက်တစ်ပေါက်ထင်ရပြောလို့ကတော့တိုင်းကြီးကြီးဂျွန်းဒရာလန်သွားမှာပေါ့သူတို့ဘာရီပြောလို့မသိရသေးလဲရမ်းမုံလို့ကမပူပေါင်းတော့အဲ့ကူပြောတဲ့ဆူတဲ့ဆွေးနွေးတဲ့ခန်းခန်းရှင်နေဝစီပိတ်နေနေပါရဲ့နဲ့ကိုဟကူလူရဆွဲကြပြီးနိုင်ငံကြီးပြန်ရှိလုပ်နေတဲ့ဟာဒီကရှိသေးအဲ့သူတို့ကဘာပြောမှာအဲ့ကူပြောလို့ကတော့ဘယ်ဖြစ်မလို့ဘယ်ရမလို့ကို့ထင်နဲ့ကိုဆွတ်ချနေကြတာအထင်နဲ့စွတ်ချနေတာကြီးကတဖြည်းဖြည်းပြန့်ပြန့်သွားရောပထမစွတ်ပြောတဲ့ကုလိုချောရဲ့စကားကအယောက်၄50မြောက်ရဲ့ပါးစပ်လေးရောက်ရောအတီပေါက်ကြီးကိုဖြည်းရောမပြုတ်ကြိုက်တဲ့ဆူတဲ့စကားကတရုပ်ရိုက်တယ်ဖြစ်သွားတာမျိုးပေါ့နော်ကောင်းတဲ့အမြင်နဲ့ပဲပြောပြောမကောင်းတဲ့အမြင်နဲ့ပဲပြောပြောအခြေခံတဲ့တဲ့မမှန်လို့မတိကျလူကတော့အသုံးကိုမကျပါဘူးတော့ကြားကြသည်မြတ်စကားအဝဝကိုနားကလက်မခံညာကဥပိ္ပခပြုတယ်မှတော်ကကြက်မှာပေါ့ကြားကြမှာပေါ့ဗျာကြီးကဘယ်လိုကဘယ်လိုနှိမ့်ဆက်ခဲ့တာဘယ်ကောင်ကဘလောက်ဆိုးရခဲ့တာလက်ညိုတွေတကောင်းကောက်ထုတ်အတိတ်ဆိုးတွေကိုပြန်ဖော်နေကြင်ကြတာအဲ့ဒါကလည်းတမောက်တလောကဆရာဖျားစီရောက်တော့နားခဲ့ရတဲ့တရားလေးမျှရအောင်မယ်သိရမလားကျမုံကတော်တို့လူပဲအမတ်သေးကြီးကတိတ်ကြီးတာကိုတခါလာကြောထားရင်တတက်မိတာဟုတ်ဘူးမမေ့ရုံမဟုတ်ဘူးမျက်နှာမကြည့်ရင်လောက်အောင်ကိုယွန်းတာမုန်းတာဆရာဖျားရဲ့တရားနာပြည့်တဲ့အခါမှတော့ကိုစိတ်ကိုကိုဆုံးမနေရတတော့เออเสียพยาธิอ่ะกลูอติกะไม่ทายอยู่ซวยปีไม่เจมนัดขึ้นนี่ยินดอดะอนาคตมาขึ้นมั้ยลูกแท้เนี่ยอันเดียวกูตุ้ยปูนี่ยินตอกาอ่ะดอดะผิดดอดะจังกูมีจํานวนติ๊กตุ้ยบําพอดสังคมซีวิลบารมทาปรอดคลาสบาตึกจัดแลงควายควอลตะนังการปนัดเมลบัญชีชื่อบาฉนาบาเนี่ยสราเนี่ยสรายมาสุธินีริกาปรมินีនាយកប្រតិបត្តិគណៈកម្មាធិការជាក្រឹតនឹងយុតិធម៌ដើម្បីការបោះឆ្នោតដោយសេរីនិងត្រឹមត្រូវនៅកម្ពុជាហៅកាត់ថានីវិតលោកសំគុណធីមីឲ្យដឹងថាប្រតិបត្តិបានទៅពិនិត្យបញ្ជីឈ្មោះបោះឆ្នោតដែលតាមឃុំសង្កាត់ដាច់ច្រើនបំផុតគឺមានតែ4ទៅ5អ្នកប៉ុណ្ណោះគណៈដែលឃុំសង្កាត់ខ្លះទៀតមានប្រតិបត្តិម្នាក់ឬ2អ្នកហើយកន្លែងខ្លះស្ទើរតែគ្មានប្រតិបត្តិទៅពិនិត្យមើលបញ្ជីឈ្មោះតែម្ដងជាប្រវត្តិនោះមានជឿនគាត់ដាក់កិច្ចការផ្លែកិច្ចការគាត់អត់ចង់ទៅមើលអត់ចង់ទៅអីទៅដាក់ថាតែកិច្ចការលើការចូលឈ្មោះឆ្នាំ2016ណាហើយមួយទៀតចំណុចមួយទៀតការផ្សព្វផ្សាយមានសម្រាប់ថាទូរីផ្សព្វផ្សាយរបស់គេជាបបរបស់អីអីទាំងអស់នេះដែលពាក់ព័ន្ធនឹងគឺសម្បានទលំទលាយឲ្យវិជាប្រវត្តិនោះថាអត់បានថាគេបាត់បញ្ជីបាត់សារតបងផងខ្ញុំទូរនាំមានប្រកព័ត៌មានឲ្យគាត់ទៅគេស៊ូគាត់ទៅថាអត់បានគេបាត់ផងយ៉ាងហើយបានជាចំនួនគណៈកម្មាធិការជាតិរៀបចំការបោះឆ្នោតហៅកាត់ថាកោជោបកាលពីថ្ងៃទី14ខែធ្នូបានបិទផ្សាយបញ្ជីឈ្មោះសម្រាប់អ្នកដែលមានសិទ្ធិបោះឆ្នោតជ្រើសតាំងតំណាងរាស្ត្ររដ្ឋាភិបាលអាណត្តិទី6នៅឆ្នាំ2018ខាងមុខចាកោជោបបានទុកពេល10ថ្ងៃគឺចាប់ពីថ្ងៃទី14ដល់ថ្ងៃទី24ខែធ្នូដើម្បីឲ្យប្រជាពលរដ្ឋទៅពិនិត្យមើលឈ្មោះក្នុងបញ្ជីឈ្មោះបោះឆ្នោតដំបូងនិងបញ្ជីឈ្មោះដែលនឹងត្រូវលុបចេញពីបញ្ជីឈ្មោះបោះឆ្នោតនៅតាមឃុំសង្កាត់ដែលពលរដ្ឋបានចុះឈ្មោះបោះឆ្នោត
จากประชิดรัฐมจัชนาทก็อาจมือชมูนตามแขกรมปวชมูโวเทอร์ลีดอทโออาร์จีดอทเคเอบันได้คือจุมนัวอากาศตะเป็นดัดเมื่อดัดตัวในตามคมสังกัด ประเทศองค์การนิฟิตลูกซัมคอนเทมีโยธากาบังการอัปรอดอัดมือบ้านตามแก่ตัมปอนี้ก็อาชีมาเชื่อใบมุ้ยเด็ดเฟอร์จำนวนเนี่ยแต่เป็นดัดมือชั่วบอชนาทในตามคมสังกัดทอยจอกได้ลูกซัมคอนเทมีบรรทออทากลายแต่เป็นเนี่ยบัตรจัดเลนควาควายแต่เป็นดัดบัญชีชั่วประหลอดคลาเตียก็เหมือนบันนึงต่อแต่ซ้ออัมปีปอดเมียนในกาปินดัดบัญชีชั่วบอชนาท จากกาลปีไทยที่ประมัยคาบิจิกาโกโชโบกบาลบังฮันระบายกาปะทอมมุ้ยสไลปิกาโจชมบอชนาทได้มีนจำนวนเชียงประมาณแสนปีเมินบุญปอนเนะบักกัจจิเพร้อยเกือบบานเชียงสามสิบปีเพร้อยได้โกโชโบเชียกอกระลองหมกทาปัจจุบันตำเนินสัตว์โจชมบอชนาทในชั้นปีปอนดับพรมปีคือมีนประมาณเชียงมิลเลียนประมุ่ยแสนเนะกาตาได้ประวัติเชียงหกสิบประมัยเพร้อยมาหนึ่งเชียงมิลเลียนเนะ กาตาได้ประวัติเชียงหกสิบประมาณเพริสมาหนึ่งเชียงมิลเลียนเนี่ยบัตรบังสัตบัชนาทอันนัตติประมุ่ยชั้นนำปีปอนดับประมาณนี้สังคมสิเวทเถิดการภายในคลองมือกับบัชนาทสำเนาทานทางแต่ซาตาเพื่อช้างคือปลกอจำนวนสลบมันบานเวิร์มกโจชมัวไฮสลาเป้ได้นโยบายปัจจุบันกับปงเมียนดิบัตทุนโกอากาศเลขาติการ้องโกโจโบลูกซาวมโซริดาปรับอธิสไรท้าโกโจโบมันเมียนต้นในทางเมียนประวัติประมาณเนี่ยหรือประมาณเพริสได้บานเตยเป็นดัชนีชมบัชนาท จับตั้งปิดไงติดดับบนแขกทะลุหมอกหนุ่มเตะก็เป็นตายกลายเป็นเด็กบัญชีชั่วบ่อยทายหมอกนี้คือขอบไพร่ปิดชั่งมนมนและซาตะโกโจโบมันมานตัวเปียบันดังนามุ้ยปิดค้างกันอ่ะปะนโยบายหนุ่มเตะโลกซ้ำโซริดาอ่างทาของวัดระบบปิดรัฐก็สังคมสิเวิร์ดได้เยอะทาประรัฐมีจำนวนเต็มตัวเตลปิดนัดบัญชีชั่วบ่อยชนะก็คือมันแมนเชียกัดก้าระบบโกโจโบหนุ่มเตะ โลกทางการโจรมหรือมันโจรมระบบประวัติคือเช็ดนโยบายระบบประชาธิปไตยหรือไอโกโจบอลวินคือเช็ดสถาบันไอกรีกแต่เพื่อกิดการตามฉบับมันแจ้งแต่ปนนอ ตัวชี้ยังนี้ก็ได้อักกะเลขาติการองโกโจบารุปนี้อย่างพิมพ์นิ้วเอากรุ๊ปเพื่อกีแบบป้อนนั่งประปอนสับไซช่วยโจรมสับไซเอาบ้านตุลุ่มตุลีเนี่ยโดนกรองพนมเป็นมาแนกัญญาคัดชาววิ่งดังทางกัญญามันแต่เป็นดัดมือบัญชีชั่วบอชนาโนเต้ได้รองจำไทยบอชนาเติมรัดจัดเติมสกมนาทำให้บอชนาปันตายกัญญาอ่างทานนั้นแต่รองจำอดมือวัตเมียนระบักขณะปะสกุลจีด ประสนบาดไทยบัชชาไทยขมิ้นวัตเมียนระบักขณะปะประชังโจรมปกุฏเตกัญญาก้อนนั้นมันเติบบัชนาจิตอาคารจากสังคมสิเวอร์ครอมมือเกิดกับบัชนาบารมธาประสนบาหูไทยกำนัตตะวะโกโจบอบัดสายบัญชีชั่วหนึ่งอันยาดอัดดังประชีพรัฐได้ขอชั่วขอตนนัยหนึ่งประชีพรัฐได้บัดชั่วคือขมิ้นสัตบัชนาในชั้นปีปอนดับพรมไว้ขังมุกจากนิ้งเขียวไม้สถียนี้อธิสไรติรัตเทียนี้ วอชิงตันบาดลุนในจิตติมิตรใจกรามสะปอนในที่กรองซันตานาในกรองซันตานาในรัฐแคลิฟอร์เนียการปิดทางที่ตะบนทนูบานสำเร็จอารัฐบาลประเทศในประเทศทรัมป์เป็นอ้อยเป็นจับเป็นจูนปอร์รัฐขมายดาวเมนโตในอเมริกาโรบรอยเนตโดยกัมพูชีจิมดาซัมสันขณะนี้เป็นประมาณคลายจังไกรในยังหอยนะก็เมนปอร์รัฐขมายประมาณ10ปีรอยเนตดาวเมนโตกรัฐไรบานจับล้วนหายในตัวแดงอเมริก ตามกลมรงปรัฐขมายจำนวนหาสำเนาหนึ่งเทรย์บันดังจังเปียอเมริกในไงตีระบบตับประบายธนูจ่ายกราวมันเจาะทากาพระในการบันดังปรัฐขมายจังเปียอเมริกนี้คือดำใบอ่อยจ่ายกราวเมียนเปรวิลีซอมสลอบสำหรับพิจารณาบันดังตัวในการบันดังจังระบบเมทวีจนจิตขมายยังหายนักของเมียนปรัฐขมายดาวเมียนโตหกรัฐประมาณเจียเจ็ดปีปอนเนี่ยหนึ่งเทรย์บันดังปีกัมพูชี ลงหุ่นสั้นการไปจองสัปดาห์นี้บานประกาศตัวจนเกิดขมายแตงโนมรุนในกัมพูชีบินดับใบจิตโนนังสารอเมริกบาดทัตการะบอมมันไตรการตัวกัมพูชีนังกรมกรุษามันไตรแตงโนบาดลงในจิตติมันไตรเชียบันต่อทางนี้ยังมีจอบโจรสับโลกเชียงวันรัฐจินเนสราจิริวในวิจิสถานไอซีในประเทศสหรัฐอเมริกาก็จินเนจำเนียงแต่การบอร์เตได้บาสมจิริสูโลกไปจำง่ายบาด
บัดลูกเชียงวันรัฐยังเมื่อเคยท่าเลยในสถานเพียบนโยบายในกัมพูชาคือในกลายงมในหลายหายสภีรบก็โดยเชียร์สารอเมริกันบานสำหรับดักตนกรรมกัมพูชาดำไม่อัศดาและที่เชียร์ทับไตลังเวงตาการสำหรับแบบในโลกโยเคยังไม่จบ ยังเมื่อปีประสิทธิภาพในการดักตนกรรมหรือปฏิบัติงานมวยในขนมตำบลจีบเชยยังเมื่อปีปัจจุบันในปฏิภูมิตามพิจารณาการสับเมาส์ภูมิเอตบานเกิดลองปวดในเศรษฐกิจกบันไตการลองปวดเศรษฐกิจนั้นมันอาจช่วยเอาในการพาพดูในระบบในภูมิบันไตพอแต่เมียนใครท่าแนะนำแบบเมียน ทางเทคโนโลยีนั้นมันจะต่อสายไปนะก็โดยเชื่อดังไปถึงนี้ในการสับสายเชียดจิตเซลุกเทนเซนต์ในประเทศพม่าโดยเฉพาะพม่าบานคลองกับปีตำนานการในการสิทธิ์ใกล้มือแต่มีการห้องปอดปีลูกหางเล็กไอบานพระโดเตอร์มีการบอกชนะนั่งกับเตอมนาประกอบโดยสันติวิธี ในชั้นปีกว่าหนึ่งแปมตลอดตอนนี้โดยเฉพาะนั่นคือเชียร์บอกปิซซ่าในขนมตำบอลเยอะนี้จิตเซนเป็นเตปูเมียโดยเฉพาะการเล็กมอกัมพูชาเยอะเว้นยังเกิดท่าการตุนกรรมเศรษฐกิจในการตุนนามวยในการเทอดมนาหรือก่อประกอบตัวสมบัตินั่งมันคือเอามีการผลักโดยจิตตมกับพูนในกัมพูชาตั้งแต่บ่าบ่าลูกจอมมีในท่า ตุรกีการดักตนกรรมแบบนากระไรปัญไตปัญหาสำคัญอาศัยทะเลเมดึกนอมขมายหนึ่งขมายมีหนึ่งเงี้ยมรกการจอจ้าหายหนึ่งสัตว์จิตวิญจิตการสำคัญลอยลุกเลือกพมิจิกมรุสลับใช่ไหมบ่าชันแต่นโยบายสำคัญจริงๆคือชันแต่นโยบายยังเคยแต่มีชันแต่นโยบายในโครงการดอกไฟปัญหา ปัญหาที่ยังเคยประวัติในโยบายจำนวนนโยบายกัมพูชาโดยโลกมีภาษาได้คือสำคัญ คือมีเนี่ยอาญากระดาษสำหรับสำรวจหายเมตนองขมายเงี่ยมอกตกจอจาวเองกับปัญไตในครั้งสั้นเพียบไปจะบอลในหะใบโดยเจียเมตนองมาใบขนองดักนี้หายก็มันมีเนี่ยอาญากระดาษในขนองกาจมร้อนยังเมตนองเงี่ยมอกสับซาได้ตาสั้นเพียบเลยไปข้อพิมพ์มันยังไม่ในกัมพูชาเหมือนจังบ่า กตานโยบายขนมตุ่มบอลเวียไตรปลูจรานปีมุดเมาส์สารอเมริกหรือก็รอบหรือก็จะป้นมีนตะมดไตรอะไรนี่คืออัตโปรอเมริกรอบไอ้ปุ่มเมียนอัตโปรจรานที่จะโปรแกรมบูเชียยังเคยถ้าอัตโปรจันมีการล้างจีลุ่มดับขนมระเบือเลื้อนโดยเฉพาะจะร้อนในคล้ายๆภาษาอยู่บ่ายดินมีการปรับโดด จะการถึงมุนช่างง่ายยังที่กตาคางกล้าได้เพื่อจุ่มรุ่นอย่างมีนกาจอจามีโยบายการขนมปลายเจียปุ่มเมียนประสิทธิภาพโดยปีมุนเดจังที่วิอัศรัยแต่เลยกตาไปขนมระบบกัมพูชาเยอะเจ็บใช้เตรียมกำลังกันดาวมวยในขนมกัมพูชาเยอะนำไปเอาเมียนกาตากาสมบูรณ์ในโยบายนามวยบัดบัดโดยโลกจอมเมียนในท่า อัตโปรบอกอรบภายนังอเมริกเวียฮะบริเจมันคลางคลาโดยมดโดยสาตายกาลิโคลในกลุ่มในจันภายนังรัสเซียดานในการทำกรรมเชียปัตย์ยังเมื่อเลยจะนัดมือเจ็ดสะกุมอรบก็โดยเชียอเมริกในเปรย์ลิฟท์คอฟฟี่พมีได้อะไรนั่นคือฮะบริเจมีนการก่อกลางจะตรงดังนั้นกาดตอนกรรมนี้เอาไว้เชียกตาจำบองดาวจองไอ อเมริกาในอรบสำหรับจัดหนักตอนกรรมกัมพูชาแบบนี้ป่ะเบื้องเมื่อปีกบมน้องก็โดยเฉพาะบิยอยในชาลอมเล็กนั่งอรบจุ่มพวกกัมพูชาอย่างอาจมีนซานารโยบัยตีมุ้ยไปเชีย
chia sẻ kiếm cái thả tổ chức mối thứ mấy đầu viên bất tịch chân là năng bất tịch thả rõ mấy năng đại cư sắp bọn mất bọc luôn rùm trang thả cụ mở rộp nâng vì tôi thả bà chứ bọn này cái thả world order đầu viên bất bọc vì phục lô cư miên ca pháp đô cư pháp đô từ rộp chân bạn này ta chân ở tập bộ từ lớp phục lục nâng chán được chứ này đặc biệt cục cường ruột đặc biệt cục cường tầm nét nông an đã chia được bọt chân nâng ai tới chia cùng rú muối đo bàn đà bất tế này có nông tầm bón có đồ chia lớp phục lục chân tế bọt sân bà Amerik nâng ở rốc bằng đau ở ủ thọ thạc Campuchia dương nâng nơi cao mà tập bộ chân nâng khẳng phế hai ai cùng rú nơi ca cục cường robot chân nâng cái tầm minh cái chiêu chế thì ai thưa ai tầm bón là gì ạ nên nâng vì cái tác domino effect thì thưa ai tầm bón là gì ạ nên nâng nâng thẹn từ nông chân nông ở tập bồi chân chân tế phải chia nâng chia thay thà qua bây giờ chỉ được sáng muối chỉ du hàng vải robot sao rồi làm rít nông tầm bón như này mà này tập vùng rừng nơi là thiết bị chỉ tập tái đầm bay túc ở tập bồi chân chụp xe ca co sang nữ à tập sinh nhan để vô bài muối được nông tầm bón tại coffee bất chân TP nhưng mơ pi là cái cô bẩm non nhưng chuyện tia thế bởi vì mình ăn chia cái dạng mấy cái vận tải như cái cặp tia bán sắn và hai chia thao rầm lấy nâng ở rộp nâng chùm rung bàn hà nâng ao cam tại khai thả tàn tấn rưỡi cò sầm pít nâng ao cam tại khắng nằm bay ao cái nắp tạp chân miên sầm lên tập một tay nằm bay từ rồi có từ tóc cho cha chỉ mua năng rót tháp ba Campuchia bị tôi hỏi năng cứ ẩm nái cho viên rót tháp ba cầm cầm pin này năng cái nắp tạp trắng năng cứ bị khóc như thế này nè chẳng thế viên cũng ai năng từ cho cha địa bàn tiền chẳng thế ban này cha cha rót rít mà rót năng bài chia vô sầm pin năng đập bay chùm rúng lướt thay tu này đi cho cha rồi bọc nắp tạp trắng năng đập bay chùm rúng mình cả cho cha nào mỗi được không tiền nào cũng được bà lúc bạn lấy chúng ta phi sủng khăn thì mỗi cái thà đời xa tại ẩm rực được ở rộp nâng mình trong ai bắt bong nơi phô mật sát này dô bài rồi bọc luôn vì sao cứ cả xa là ông bênh nơi thị bạc chi thập tay hay nâng cầm ai bọc cùng lấy chôn tới cục rộng vì sao cứ chân cục rộng cầm chìa thì phi cái thà đồng bây ai chùm rộng ai bạn càng làm lại nâng càng làm nhẹ bố đồng bây miên sủng lên cho cha chùm môi sắp tới bà bạch trăng mình sẽ lên cho trai mới bạn làm lại. Bạn tại dùng mưa mùi chết ta cách prom print thì còn phải đi đã chỉ chấm nón mùi sầm khăn sầm rập thế thì này kết cụ lấy cam chia đi bà. Vì ai chụp tới nâng cái prom print nâng đá bị tô tha cam chia chưa cả ngày bị sẹo mùi bị tô tha thì bị chia tập tay bảo cam chia nhắn cứ chia cả tập phần tập phao lấy cả cho cha rồi còn sủng kềm đầu dường vai bảo cam chia này cam chia hay là cho cha đó một máy đập bay đập sai bị bắt ở Campuchia hay trên đầu cái tuần riêng ở nằm cái sự mối đại chia thật thật chia có chia ca bánh chóp này từng riêng thì chạy này không đồng bọn nào việc này dừng lại làm cái sự mối chẳng tế vì miền là cái nạn của quốc sản sản phẩm khăn quốc sản này đấy đập bay tiếng người ca chập vào rắm người vô bãi có được gì được sao bị mà đam bật thế tại chỉ hạt lệ khay này cây cường tiếng cường Paris này dương mưa tới Amrit nâng rốt nâng hạt chia pra nâng dô bái xong đá bì chụp cuộc tầm bọn ạ xì ạc nế dương khơi thà vị bạc nâng phùm nia cái đây vị bạc nâng bật tế thay gọi bì rốt bà hà lục bà dút chân nằm bì bọn ọc buôn dương khơi thà xà nạc ca lợi thích chia tập tay nâng xếp mânu nâng bật tế thay gọi bì chân nằm bì bọn ọc buôn cứ nghiên ca dặm dương trên bất tế Campuchia từ tiết hay tới với ban chi Amrit nâng ở rộp mình vô chất tục đạo cứ còn đạo tôn đạo cam từ lời bất tế Thái hay tới bằng một đạo tôn đạo cam từ Campuchia và hai chi vì ác chốt từ nâng bánh hà vọt xa bánh hà khai kích bộ phiên công Paris nâng của thả bà này bạn ai kết rộp tục Campuchia có bàn lược làng đá thả Amrit có công phong đạo bạch chạc mà từ lời này tệnh bất thi hạn được bốn ở rộp thái đài mình thả ai có chia cả đạo tôn đạo cam đá có mà đăng bánh hà sống khăn mùi thịt dừng mưa lòng phi cả đạo tôn đạo cam ở rộp Campuchia bị xác cái ca bật vì xa hồi bở ai chuyên đạo đạo ca bật ca nó có bốn nơi rộp tiết bỏ hợp đạo Campuchia từ lời bị xay bởi đạo phong tạp đê miền ổng co thay em tiết miền score so thay em tiết đạo lập hợp Campuchia sống khăn cho màu tình xa ở rộp hay bởi sân chiếc không cả đồng này bạp nâng
hơi ta cam bị chia ai phân lưới chân rồi chứ bờ lật phao bờ chân hồ châu cam bị chia bờ mờ rồng chặt cắt để phê trả nó cứ bờ chân nè hay còn đặt châu cam bị chia còn đặt đế hay nó mà tiếp sao ở đâu nó làm lịch nữa mà nhưng mà chỉ lời chân cứ dừng hơi thà cam bị chia với mình ai nâng cái thà ru ban thì là tầng hai mươi cây bò cam bị chia với nơi rộp nơi làm lịch nữa chỉ đạp có vận tải chuẩn pu cái thà ruling elite nhận được nhóm cái mình sẽ được cách lùm hô sẽ được cách nâng hành bật thốt nâng cư mình sẽ chỉ tạp qua lại tế tạp trong tình năng cả bất tiếp xa nâng làm rích tình năng rõ phải nguyên tạp chí chun chếp xét cảm có nâng tạp qua tráng chúng buộc cả bất tiếp xa hai chung kết tha tha rõ ràng làm rích có đôi chìa rõ và hai chìa nâng chìa chung đất trong cao đi cả bất tiếp xa nà môi đọc bất tiếp Campuchia bị tốt thả Campuchia cái tháp bươn dây bị tố huyến vì tuần đó nguồn tuần đó là cả bất tiếp xa này cả nông chụp lật phó Campuchia nâng tế bà bạn lúc trong mà chạy tha bà sân chìa ca chiên bất mến กรมครูซาระบบไม่ได้น้อมเป็นปักปอเลยปักปอสำคัญคือปรับการปฏิเสธปัญหาหมดเตี้ยการติดตัวรอดแต่หากเจ็บเสียแต่การกอรูจะนั่งแต่ไม่ร้องบ้างปัญหาสำคัญหมดเตี้ยนั่นคือทางไม่ได้น้อมหาบริจิกาคลอยคลองซาหมดเป็นดื้อพองจำอ้อเป็นพองตาปัจเจียทาเปบาลการปฏิเสธอภัยเดือดกลุ่มเนี้ยรบนั่งเต้แล้วก็ยานาโลบาเจียตุสนะไม่ได้น้อมเป็นตาการปัจจัยซาแบบประชาแบบการตุบันนิตาเวียซอมให้พอเลยรู้ปะ ยังเมื่อเติร์ดชมยิ่งขังดามเวียจีลักษณะอาจีลักษณะอิมมูชันอลจราจีงจีกลักษณะอารมณ์หมายถึงการปฏิกรรมตัวเป็นตัวมอกปฏิกรรมคล้ายตอบตัวเป็นตัวมอกตามลักษณะในอารมณ์นั้นจราจีงลักษณะคาถาเวชโนจีกลักษณะจุดสั่งจำเป็นยังคือท่า ผมคิดว่าจมพัวท่านดังนั้นในกัมพูชีค่ะรูลิงเอลิทไปจีปุ่มเบียนกาปรุ่มรามจรานตีจมพัวกาหนักเปียตีปีอันตรายจีปีตัวทากวดทรวงกัดคาถาพิบบะเวตเนียคาลาวพวดเศรษฐกิจปีชนำจัดตรงจัดสับเมาจงไปจับนั่งเชียนรับชนำนั่งกด กฎบัตรฉลองการสมัยเก่านั้นจึงที่พอปักปัวหรือก็ดอสเตอร์รอมหรือก็ดอสคอนฟิเดนซ์ที่ตกจัดนั้นไปเชียร์มีกุมรักมาบัตรโลกทางรัฐบาลฉลองการชนะจัดเชียงไอ้นั้นดอลลุ่มบ้ากาฮอมปอสเศรษฐกิจโดยแต่โลกนโยบายทางการอาหารได้ก็เป็นใจโลกเมียภาษาท้าพอปักปัวครั้งเดียวเป็นนี่คือไปเชียร์ประกำไปเชียร์ให้บัตรเส้นเชียร์ฉลองการในแบบนั้นเหม็น ตาเราทำพิบัติชมนั่งบิบัติในขนมนั่งกันครั้งได้ตาปรับจะเมื่อปีปรับปัจจุบันนี้ตัวใบเมียนกาไพคลายยานากระดอยก็ปัญไตปุกกอดก่อนในใจเมียนกาโยดังอ่ำปีซอขมาเอกระฮะกับจังบานเมดังนอมรอได้ตาบิบัติหนึ่งเวียนจะลาจอลใบนาแต่วันบ่ต้องเจอกระตาทำไมมวยในขนมปุกกอดสายโยบายการบุเชี่ยคือกระตาปีจีจุนใบเขมิง ปีพุทธปีจีนปีเขมรก่อนอาจมีการเกิดหรือก็มีการโยกเคลื่อนก็โดยเชียร์รูปแบบในการอนุวัตนั้นหรือครบหลายปีสมัยมุนจำเป็นอยู่ปีจุนสมัยเก่านี้ก่อนเกิดอย่างไม่ปีตัวท่าก่อนเชียร์ยี่จอมหกสัปดาห์พิร้อยในปีจุนกรรมเชียร์ยังเก่ามาอยู่สามสัปดาห์ฉน้ำ อย่างที่อยู่ปัจจุบันจำนวนเก่านั่งเจอกระตากับน็อตปลอมได้ยืมปุ่มไอตัวเตี้ยถ้าอยู่ปัจจุบันจำนวนเก่านั่งกอดเกิดอย่างไม่ใช่กอดแต่บีเฮฟอย่างไม่กอดอนุวัตอย่างไม่ปีกับกบเนตรนโยบายหรือกบเนตรนโยบายหรือก็กอดเหมือนเซอร์ควอนหนึ่งหรือนโยบายได้หรือก็อย่างไม่อย่างที่นั่งคือเจอกระตาไว้ง่วยได้ยืมปุ่ม ปุ่มดังจับบ้างยี่จอมยิงปุ่มดังจับบ้างปีกตาจีจุนจีเซจีจุนใบขมิ้นก็มันตายไปยืมมือจีตู้เต้อปีจีจุนใบขมิ้นก็ตายจีมีนพิบคลาหันเชียงปีจีจุนคาถาจมหน้าจีเซเนี่ยได้มีนายอยู่ฮาสับลางเลยนั่งจีดามก็มันได้ยืมเคยท่านั่งกุญแจจีกาปันสมานมวยที่เบียตาประกอบดอกดอกหน้ายืมมันไอตุกตีบานไปมาสมกุลจราลุเชียงวันรถมาโซลิเลียบา บาตรอกุลมาบาตรอกุลมาลุนในจิตติมิตรไรกรรมกรุงจะกาบอนในกรงตักขมายแพกันดาลบันตอบันตอบันตะเนียบัตรเจาะ
จงโจรงจันทร์ในที่ดับมวยธนูกาบันนี่คือดับใบกับอ้อยกาการงจันทร์นี่นักสัมภาระกัดเดชจังมนกาตัวตัดเลยกรุบกร่อนดอกปุกกอดกรรมกรมันปราชมูลมีรูปดาราอังทาจิตนากรรมกรในโรงจักรกวนนี้มีประสาทามูลหัดดากรมกรรมกรบรรทอกาตอว่าต่อพระแต่คางถักการโรงจักรมันกรบเปียสนิยายจมวยกรรมกรคือติดการกอดบางลอยยืดกอดบางลอยยืดได้รับเปียแล้วคันนี้กอดออกมาตามเปียสัญญากอดแต่จะกอดเอากรรมกรได้โดยเปล่าไงแต่เรื่องกรรมกรกอดคางกอดตอว่ากอดปีหมดมาแล้วยังมีเส้นสัญญาถอนคาบทต้นเยื่อคายกรอยคายกรอยล้างแต่หายกอดบางลอยยืดยืดย้ายพวกยืดยงกรรมกรของเขาเนี่ยนั่นกุยเล่ย์ลอยจัดชนูลอยหายดอกยืดอัดฟื้นได้ยังกุยเล่ย์หายยืดหมัดจัดเราเป็นจังเจ้ายังจะกลายต่อไปเราก็เห็นออกมวยจังหวะเลยเขาพอตาตาแกตาเขาไม่ดูเลยอะไรอย่างเงี้ยกอดมือออกหายนะกอดอะไรมือตีกอดจังบอกบักเลยม้อมากอดมือท้ายกัดเลยกอดตรงกอดไงนั่นคือกอดต่อมาแทนเป็นบาทการปิดท้ายที่กระทรวงการกองน้อมเขียนบัตรเพลย์เชียร์เลยมาภายมวยปีกรองดักไม้ชิปูเตอร์สวัสดิ์ก็ทมที่รอบรองด้านการมาชีเวียดนามโปรเรืองถักกายกัดเลยบรรทายมาระบบกอดดำเนินการมากรอ่างทางการมากรจนหลอกปีใบรอยเตยประมวยรอยเนี้ยขนมจับน้องการมากรสลบเชียงเหมยป้อนเนี้ยในโรงจักรกาวนบานโจรวมต่อว่าการปิดท้ายที่กระทรวงนู้ดอยเนี้ยคลาบบัตรเพลย์เชียร์เลยมาภายมวยเนื่องในคลาสที่บัตรเทียร์ขังมกหนึ่งในเพลย์ลงขังกล่าวปกติออนตายทางการต่อว่าการเมนเจโฮหายตั้งติดค่ายมีเนียมอกหายกรรมกรคลาสชบถวยกาโดยสาแต่ทการโรงจักรนี้บางประชนุลายกรรมกรยึดหนึ่งบักใบโดยบวนร้องขนมข่ายกรรมกรสงสัยทาคางตะแกรงชี้ยืมบัตรโรงจักรโปรกรรมกรจิตรันเนี้ยเรือบางชูการงี้หายดังมาสินเจงโดยเหมือนตอนตูตอนประชนุลกุกรอนโดยไล่เพจกีถักกายโรงจักรในสายชาชงหีในทางดับใบธนูบานนาฬิกาเติมเหมือนตีการเงียขายกันดาวท้าการดักนอมมาสินเจงนุกคือดับใบพลาปโดมาสินทำไมดับรายกาบัญชีเต็งเพียวทำไมในสายหายการต่อวาระบกกรรมก็ได้จับตามปีทางที่ดับธนูนุกคือข้อฉบับการในโรงจักรในเหมือนตอนเป็นลำนาสายเตะคือกลุ่มพงแต่ทัดในครองสมัติใครกรมประชาญาการดาวหลายบ้านโลนในจิตติมุทรได้แต่ตรงนั้นกรรมกรในได้ประเทศสหชีพสหเพียรจรนากรรมกรกรรมชีหลบปลายสินะเลือกลางขาประสันเบอร์ญาโทเปียป่อนเหมือนไอจบสกัดกาดำลางคลายชนูลบรรทบจูลหนึ่งลุโดหนึ่งบรรทบสนาในบานเตหนึ่งถ้วยปักปอดกรรมกรอยู่จุดเจ้าจิมันขางการเลือกลางนี้กลายเป็นมาจากประเทศจูลในดับบอลมวยจำนวนปิดเซ็คในดับบอลรงจักรดับโบลปิดเซ็คในดับบอลรงจักรดับโบลคิวบันไดพลอยเวนเชรงฤทธิ์นิพนธ์เป็นหนึ่งจักรดาวดำล้างคลายแต่จูลแต่งการสนาเนื้อหนึ่งเหมือนตบจูลสำหรับการลุ่นโดในชนามปีปอนดับพรำปีขังมงคลในบาทสมนิยมลงจำสำหรับสิริการในเหนือประสายบาทโลนิจิติมิตรัยโลนิยังเติบแต่บานสำหรับปอร์มิมประจำไงจิมริบจุนักชมาตินสักการะเปรอทนีวอชิงตันสมโลนิยังลงจำสำหรับสิริการบันทายเพื่อนในเปลบันทึกในบ้านจันโลนันเองกัญญาเนี่ยดับจิตใจเมตรัยในขนมกาบซ้ายเชียบันตาติดนี่ยังขย่มเมียนสกเรริกาปุสรามุเตียประดาตัมปีเนี่ยคลอมเมอร์กาบอชนอตทาปฏิกรรมประชังกาบอชนอตชั่งปีปอนดับมือไว้อันดังการล้างประสันมาอวตเมียนปะประชังจานในจงกรรมวิธีลงเนี่ยนังมันรับวตเมียนบรรจับส่วนมีเจโลนันเองกัญญาสับกาบซ้ายระหว่างยังขย่มเชียบันตาดาวิเมตรัยในรีกาพุสดาจากนักลงมือการบอชนาทเลือกแรงทาปิจิปราจิสรานลินเนะหนังอาจเงือบปากเบาประชังหนังการบอชนาทชีพอนาติประมุ่ยฉลามปีปอนดับลงใบทางมุกบัสซึ่งเชี่ยวบัตรเมียนปะประชังดับทมเชียงเกนในกัมพูชีการเลือกแรงนี้คือสำหรับเป็นดลุนในโยรัมใจคนแสนประกาศการปฏิกายเจดับใบขายธนูทากาบอชนาทชีพในแต่ดำเนินการตมุกบัตุใบจิกเมียนบัตรเมียนปะประชังจากปีรัตทินีวอชิงตันลูกตินจากระยะเมียนจากอเมริกาปุสราจุบินปัญหานี้ในวิเพียงจัดตุกตาประกาศบอลฮอนซานทาเมโพมอนุประเทศพุ่มหนึ่งกรรมกรรงจะไอเชี่ยบาจมือโดยอัดกระทายนุกกิจการเพื่อนโยบายประชีพิทดต่อไม่เกรงจำนายสนับสนุนมันเหมือนจะโกนโยบายจิตตู้เตอร์บอลรัฐาภิบาลรับราชาประยอยน้อยประชีพประหลอดครบรูปลายในวิเพียงไอเกรกโลบันดลายมองให้มีประสาทในท้ายที่ตะบนธนูธาโลฮอนซานกับพกดังนอมประเทศบานใจกรรมมนุดำใบตุลบานเสวากรเปียเปียรถเหมือนบ้านสมาเพียบคณีนลาย
លោកបញ្ជាក់ថាមេភូមិអនុប្រធានភូមិនិងប្រធានក្រុមនៅតាមភូមិស្រុកនីមួយៗគឺជាសកម្មជនរបស់បកកណ្ដាលអំណាចហើយការប្រកាសឲ្យទទួលបានសេវាព្យាបាលជំងឺដោយឥតគិតថ្លៃនេះមិនមែនជាគោលនយោបាយជាក់លាក់របស់រដ្ឋាភិបាលឡើយលោកបានចោទជាសំណួរថាចុះមន្ត្រីរាជការនគរបាលទាហាននិងងាររងគ្រោះដតៃទៀតអ្នកទាំងនេះហេតុអ្វីលោកហ៊ុនសែនគិតមិនឃើញទៅវិញ បញ្ហាចាត់តកណាយើងអត់មានគោលនយោបាយដែលប្តេជ្ញាទៅលើអនាគតធัวបាទអានឹងចាប់តែគឺគេហៅថានឹងគឺយុជាចំណាត់ការចំពោះមុខគឺមកចប់នេះមកចប់នោះចឹងតែមិនជាទូទៅណាបាទលោកនាយករដ្ឋមន្ត្រីហ៊ុនសែនកាលពីព្រឹកថ្ងៃទី13ធ្នូប្រកាសអនុញ្ញាតឲ្យមេភូមិអនុភូមិនិងជំនួយការភូមិទូទាំងប្រទេសសរុបជាង60,000នាក់អាចទៅពិនិត្យនិងព្យាបាលជំងឺនៅតាមមន្ទីរពេទ្យរដ្ឋដោយឥតគិតថ្លៃដោយកម្មកកម្មការនីរោងចក្រដែរ ថ្លែងនៅក្នុងកម្មវិធីជួបសំណាក់សំណាលជាមួយកម្មកកកម្មការនីជាង10,000នាក់នៅតំបន់កប់ស្រូវខណ្ឌពោធិ៍សែនជ័យរាជធានីភ្នំពេញលន់សែនក៏អនុញ្ញាតឲ្យស្ត្រីបម្រើការនៅក្នុងក្របខណ្ឌភូមិនិងឃុំឲ្យមានលទ្ធភាពទទួលបានអត្ថប្រយោជន៍ប្រាក់ឧបត្ថម្ភដោយកម្មការនីរោងចក្រដែរប្រធានអនុប្រធាននិងជំនួយការភូមិសរុបទៅជាង60,000នាក់នឹងត្រូវបានទទួលនៅរបបនៃការពិនិត្យព្យាបាលជំងឺដោយឥតគិតថ្លៃនៅតាមមន្ទី
ក្រុមប្រធានក្រុមគឺជាសកម្មជនដល់សកម្មរបស់គណៈបកប្រជាជនកម្ពុជាជាទូទៅនៅរៀងរាល់អាណត្តិបោះឆ្នោតម្ដងម្ដងក្រុមពួកគាត់បានដើរទៀងទោប្រជាពលរដ្ឋពេលខ្លះសំឡុតគម្រាមកំហែងពលរដ្ឋដើម្បីឲ្យតែបោះឆ្នោតជូនគណៈបកប្រជាជនកម្ពុជាក្រៅពីដើរសំឡុតគម្រាមកំហែងគេប្រធានភូមិអនុប្រធានភូមិភាគច្រើន ក៏បង្កើតបណ្ដាញតាមដានបរិវត្តក្នុងមូលដ្ឋាននិងមានការបែងចែកការគ្រប់គ្រងដំណុលផ្ទះអ្នកភូមិពេលខ្លះលៀបពណ៌គេឯងថាជាក្រុមប្រឆាំងជាដើមដែលប្រះចាអំពីទូរទស្សន៍របស់ខ្លួនដែលជាមេភូមិស្ថិតនៅក្រោមការគ្រប់គ្រងរបស់ក្រសួងមហាផ្ទៃហើយត្រូវធ្វើការបម្រើប្រជាពលរដ្ឋដែលគ្មានការរើសអើងនោះលោកមនុស្សឡើងបង្ហាញបន្ថែមថាលោកនាយករដ្ឋមន្ត្រីហ៊ុនសែនត្រូវមានគោលនយោបាយជាទូទៅវិញប្រសើរជាងដើម្បីទាក់ទាញ
ียคมินตีปังสิตรายกรอจนปิกาโยธันปิกาจะดำดูคำบางเป็นเลขาอันวัดตูเตอร์นะดูเชสไอกระนั้นเกิดจากตูเตอร์หรือเดินจากการในปีเสกแต่ดูเกิดใจของเราตามมุดดูจะสตรายไกลกรออันนั้นก่อนเมียนสิ่งปีเสกมั้งคือเราประโยชน์จากตุนักอยากจะอาภิเษกคุณนักได้มีรองครูนั่นก็ได้เราจะเอาได้ประโยชน์อาภิเษกเอาเนี่ยกลายเป็นนิพิษมิใช่จะพาพิบ้านกลายบางที่เมืองเคยถ่านในเมียนกมรดนลายเนี่ยกบกระมันตีแปรรอดมวยจำนวนเมียนกาหรืออังพอรักไกลกรอตามก่อตัวใบเชียบปวดก่อนเมนบันเครกรอแต่ตัวบันเสวาเชียบาจมือได้เกิดคลายเชดามก็ลองมองเปิดคลักครูแป้นมวยจำนวนตกในจมือจ่าหรือเชียบาจมือเทพประหารบรรดาเราสลับกอมีนในใบเพลือกลางทางบัสนกิโลฮอนแซนเกียรติยศรัฐมนตรีไว้ฉลาดปากเกตโกปีสกับเพียประเชียบปลอดนุกลูกมันทวีนโยบายประเชียบพิทอดโดยชนะตีลูกประกอบเชียบปงรังวิสัยสุขาปีบาลอเมนกอนเพียบประสิทธิเพียบหายเป็นโรคหนึ่งกล้องกระซาปะปัวระบาดลงอีกการเทียดชื้อคือมันจ่ายเจงจะเชียบาจมือในกลางประเทศโดยเชียนในประเทศสังหาบริไลแล้วเข้าปีเมดังนอมเจ็ดขางอนุประเทศกระดาปาสังกฤษหลวงเอ็นชัยเอียงมีประสาท้าวิสัยสุขาพิบาลเชียวิสัยอาตเพียบกบันตายตามมติเปิดรอดในนี้ข้าวอุปกรณ์หนึ่งขมิ้นกายกจะจบหน้าปีรัฐพิบาลได้จมรยาปรมวยจำนวนดานเมียนลอยนุกไรบังคอมจะเติบเชียบาจำเงินในประเทศเช็ดค้างและสร้างใต้ปูเกย์เมียนจำเนื้อเลือดแปดในกัมพูชีลงมาเจตหาการดังนอมระบาดหุ่นสันได้มันยกจะตกด่าเลือดวิสัยสกาพิบาลนี่คือเมียนเพียบอาจจะท้อจมพัวในไกรกรอได้ขึ้นไม่ระดับเพียบเชียบาจำเงินจมพัวการประกาศระบาดหุ่นสันในทางการประดาวเชียบาเชียบาจำเงินดานเมย์ภูมิอนุภูมิในเป็นในวิ้งลูกเอ็นชัยเอียงอาอังเหมือนข้อพิลูกมันละลายมองหายนุ่งลายลูกจัดตกท่าเชื่อเรื่องนโยบายประชีพิทักษ์ดำไม่อายเมย์ภูมิในอนุภูมิดังนู่บำรานโยบายลูกหุ่นสันตายปนอมันตีแต่ยีนึกว่ามีสเพียร์เนี่ยอับนึกขนามบาดโดยยีแต่ย้ายดิตาเชียบรอดกันแต่จะเด็ดบันกันแต่ชุดบันแต่ไกรโกรนั้นจำไม่เอาไปเชียบรอดนั้นแต่เชียบบาดอย่างนี้ดาวบัดบังเลยปันแต่จะเด็ดบันไกรโกรนั้นที่ในมารตูมาชีมาเป็นอ้อที่ตัวแต่มาเป็นนั้นที่ในที่นึกประชาครูเป็นประไฮอับกรุ๊กร้อนไฮอับยีสตามอับหนึ่งเพียร์เนี่ยดิสแกนเด็ดนึกตรีที่ทำมาตรีบันตัวกลางหรือมาชีมาเป็นเลยจีก็เลยเด็ดด้วยจะหายมาทาเป็ดออกมาเย็นนี่ตีนาออกด้วยคือกรมจะทำทาเป็นประตูบาสิวาลอนบาขณะปะประชังกำลังมอกใต้จะเจียมตีนครั้งรัฐสภา
រដ្ឋាភិបាលផ្តល់ថវិកាបន្ថែមដល់ស្ថាប័នជាតិភិបាលមួយចំនួនដូចជាក្រសួងសុខាភិបាលកសិកម្មនិងក្រសួងអប់រំជាដើមក៏ប៉ុន្តែគម្រោងថវិកាជាតិសម្រាប់ឆ្នាំ2018ទោះបីជារដ្ឋាភិបាលបានបង្កើនជាង6000លានដុល្លារអាមេរិកក្តីក៏ប៉ុន្តែរដ្ឋាភិបាលនៅមិនទាន់បង្កើនថវិកាឲ្យបានច្រើនសម្រាប់ស្ថាប័នទាំងបីនេះនៅឡើយទេ ក្នុងចំណោមកញ្ចប់ថវិកាជាតិ6,320លានដុល្លារក្នុងនោះប្រាក់កម្ចីប្រមាណជា20%ស្មើនឹងជាង1,000លានដុល្លារបើទោះជាលោកនាយករដ្ឋមន្ត្រីហ៊ុនសែនធ្លាប់បានប្រកាសថាកម្ពុជានៅតែមានកំណើនសេដ្ឋកិច្ចជាបន្តបន្ទាប់ក្តីប៉ុន្តែអ្នកសេដ្ឋកិច្ចលើកឡើងថាកម្ពុជាមិនអាចរស់ដោយខ្លួនឯងបាននៅឡើយមកទល់ពេលនេះរដ្ឋាភិបាលចម្រៀងបំណុលបរទេសជាង7,800លានដុល្លារ ម្យ៉ាងវិញទៀតនៅក្នុងឆ្នាំ2017នៅសារតែវិបត្តិនយោបាយរដ្ឋាភិបាលធ្វើទឹកបោកមិនពាក់ប្រឆាំងនឹងអង្គការសង្គមស៊ីវិលស្ថាប័នប្រព័ន្ធផ្សព្វផ្សាយឯករាជ្យនោះគឺប៉ះពាល់ដល់ស្ថិរភាពនយោបាយនិងកំណើនសេដ្ឋកិច្ចកាន់តែខ្លាំងថែមទៀតមូលនិធិរូបិយវត្ថុអន្តរជាតិការពីខែសីហាព្យាករណ៍ថាកំណើនសេដ្ឋកិច្ចនៅពាក់កណ្តាលឆ្នាំ2017គឺអត្រាប្រមាណជា 6% ដល់ផ្ទុយពីការរំពឹងទុកពីមុនរបស់លោកហ៊
ประเมินถ้ากัมพูชาโกเตรียมโคลนครองเลขขันได้ประชุมนวิบัติแห่งรัฐเถ่าโดยซาตายกำนันสกัดแผลเจาะระบายการดอกด้าบัญชีทิศถ่า IMF บานเป็นเคืองถ่ารัฐบาลกัมพูชาบานจำนายทวิกาจารันเจียงประจำโนลได้ชี้ให้นอมายกำนันสกัดประจำชนะแผลเจาะโดยซาตายผลิตผลขนมสลบสรบกินีพีขนมชนะปีปอนอัปมวยแผลเจาะมันเลยปีจัดประมัยเพริ่ย เมื่อเทียบหนึ่งชั่งปีปอนด์อัปรังเพื่อตรามวยจัดประมวยเพริ่ยปีแรกคือดาซาตายแผลเจาะในวินิจกันบาร์เต้จำจำหนึ่งนี้ประชีพประกำพูชีนอกจากประชุมนังปัญหาใครกระดอดดาลหนึ่งเงินรองครูดาซาตายกำนันสตกัยมันจะมาล้อนี่มกตอลเป็นนี้ปรัชขมายบันเทิงจำนาสลักรวบเรียนเนี่ยให้บันจำเทียบบอมนอลสถาบันมีกรอให้ได้มาทอดเชียงบนปอนเรียนดอลลาร์ซาลามเร็จในวิพีนโยบายเรื่องหลังถ่าดัมเบลเอากำนันสตกัยชิปโอเตมกบานุ ลูกนาตายลงหุ่นแสนชกเฟื่องนโยบายประชีพิทศให้เมียนโกนโยบายอภิวัตสกิจไอมันจะมาล้อนั่นใครมันชกเชียร์บันต้อนในการปฏิเสธวาสติรณะโดยขมิ้นเพียบยุทธทอสำหรับประชีพประตูเตยประธานรัฐธรรมนูญมันใจท้าประชีพประรัตคุบรุกเรื่องบ้านรถยกเกตตุละหนึ่งก้อมเปียปีรอดสมาเพียบขณีโดยมันบานใจประกันวันละปะปวดเจดามยำตินสักการะอาศิสไรปีรอดเทนีวอชิงตัน มาลงในกิจกรรมไร้เชียร์บรรดาตัดเตียนิกสวัสดินสักการะสมจุนปอร์มิเบนจ็อบจากกรมสหพันธ์ในกรงซันตาอาณาในรัฐแคลิฟอร์เนียกาปิดงานที่ตะบนทนูมาสำหรับอาร์ตบาลประธานาธิบดีทรัมป์มันเอาจับไปจุนปรับขมายดอยเมนโตเนอร์อเมริกรอบรอยเนี้ย ต่อยการบัญชีจะประดาสันหายการสำหรับแบบนี้คือบรรทออปิโลหันซานบรรดาและทันดอโดบัสันเชียร์ทาพิบากรรมบัญชีบัสันเชียร์ทาบามริกบากวิสาอ้อยคือทาบากรรมบัญชีนั่นตัวยกเนี่ยขมายดำเนินโตแตงลีเนี่ยขนมยาเปรย์ประมาณคลายจังกรอยเนี่ยอย่างหายนะก่อนเมียนปรักขมายประมาณกี่ปีรอยเนี่ยดำเนินโตหกรัฐกระบาลจับล้วนในตัวแตงอเมริก ตามกลุ่มโรงปรักมาจำนวน5สำเนาหนึ่งเคยบันดังจังปีอเมริกในไทยที่ดับใบธนูจากกรอมเจ้าทากาปะในกาบันดังปรักมาจังปีอเมริกนี้คือดับใบอ้อยจากกรอมเมียนเปรย์วิลเลียมสำหรับสำหรับปิจารณาบันดังต้อในกาบันดังจังนี้ ลนันเนียงกัญญาณะสำหรับจุติเมตรัยกับสายระยะเป็นไม่เมาในวัตชูอาริสไรชีพิสาขมาในปีนี้จับแต่ปนเนี่ยยังคำส้มจุนโฟดอลลนันเนียงพร้อมแตงกรมกรุษาแตงอ้อไอจูประกอบตายดังสกิดสอกจำรานเรื่องกลมใบคลิ้นคลิ้นลายจานเนียงขยมัยสุเทนีนักชมาตินสักการะพร้อมแตงกรมกลางเงียบแตงอ้อระบาอาริสไรสมออกกุนนังส้มจิบเรียบเรีย